อ๊ะ กะต่าหยังบาดนี้น่ะ มดแดง ไข่มดแดง คือมีมดดำนำซะนี่ เออ อันห้างมิม ว่าสิเอามิม อ๋อ แยกขึ้นไปแล้วมันฮ้าง มันเลยอย่า โอ้ แยกไปมันฮ้างเลยอย่าเนาะ เออ โอ้ยเนาะ โอ้ย น้อยนึงมันก็ไปแล้วเนาะ ไปไว้ ย้าย โอเค ย้าย โอ้ กำลังสิจัดสถานที่ปลูกมันได้เนาะ ไป อ้าว โห กลัวอะไรมา มันเนาะ เอาคุณเพิ่นมาบ่ เออ แล้วเอาไปเอา เตรียมปลูกมันเลยเนาะ โดยพี่น้องเนาะ กราบสบายดี สบายดี เอฟซี พี่น้องเบิดสู่คู่สู่คน เบิดทุกท่านเนาะ ถือว่ายินดีต้อนรับเข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้ว มื้อนี้พี่น้องเอ้ย เอา มื้อนี้เนาะพี่น้องเนาะ บ่าวบุญเผยก็ได้พากันมาอยู่ที่บ้านพิษสีไคพี่น้องเนาะ เมืองมหาชัย แขวงคำม่วนพี่น้องเนาะ โอ้ แนมไปทางนั้นมีแต่ภูพี่น้องเอ้ย ถือว่ามื้อนี้ก็พากันมา แล้วก็มานำพระอาจารย์เพิ่นเนาะ เดินทางมาจากฝั่งไทยพุ้นแหละพี่น้องเนาะ พระอาจารย์เด่นดวงเพิ่นมาหาน้องหญิงลักษณ์ว่าซั่นเนาะ ก็ถือว่าเพิ่นมาได้สองสาม เทื่อที่สามนี่แหละพี่น้องเนาะ มาแล้วก็จักพ่อมันหยังเด้ กะต่าหยังบาดนี้น่ะ มดแดง ไข่มดแดง คือมีมดดำนำซะนี่ เออ อันห้างมิม ว่าสิเอามิม อ๋อ แยกขึ้นไปแล้วมันฮ้าง มันเลยอย่า โอ้ แยกไปมันฮ้างเลยอย่าเนาะ เออ โอ้ หาแย่ไข่มดแดงเพิ่นกับพี่น้องเอ้ย น่ะ เพิ่นหุบหยังอะน่ะ ว้าย หุบเบิ่งแมงจักจั่นบ่ล่ะครับ บ่ได้พาเพิ่นไปติดก่อน สบายดีเด้อ แม่น้องนี่เนาะ เพิ่นก็มานำมื้อนี้พี่น้องเอ้ย เออ ฮะ เห็นหอยปลายมานำมื้อนี้นะ เจ้าเคยมาอยู่บ่ เคยมาฮอดแต่ถ้ำแอ่นเนาะ แต่ยังบ่เคยมาฮอดเมืองยมราชเนาะ ถ้าว่าได้ไปฮอดถ้ำกองล้อนี่คือสิคักเด้เนาะ สบายดีเด้อทางบ่าวต้ามื้อนี้ ไปลุมพญานาค อ่ะ ไปพี่น้องเอ้ย ไปเบิ่งนำกัน บ่าวต้ามันว่าเป็นดุมพญานาคว่าซั่น เนี่ยนะ เบิ่งกันบัดนี้ โอ้ ช้างนี่พี่น้อง เป็นมือกล้องให้ทางช่องพลังมินี่เนาะมื้อนี้ อ๋อ โดย โดย มาให้ได้ประโยชน์อยู่ เอาหอยมานำกันเนาะ ใส่กัน ใส่กันเนาะ เด้อ อาจารย์มาหาน้อง อุ้ย ญาติ บ่กล้าโทร เสียวโพดเนาะ มากับทางพี่ใหม่ สวัสดีครับ ชาวบ้านเพิ่น ไปในบ้าน เขาไปยังไง เพิ่นว่าหมู่บ้านบักหลายเนี่ย แม่นบ่ แม่น มีหมู่บ้านอยู่ มีหมู่บ้านหลาย เอา ลักมาแล้ว ลักมาแล้ว นี่ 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 เออ น้อง ผู้ใดอ้าย น้องมาแล้วนี่ อ๋อ ผู้นี้บ่ แม่น ผู้นี้ โอ้ ผู้นี้บ่ น้องยิ่งลักษณ์อะ โอ้ ครั้งแรกเลยนี่นะ แต่ว่าพี่ใหม่เคยมาเรื่อยแล้วเนาะ มาบ่ มาสองเทื่อบ่เห็นจักเทื่อ มันก็เห็น อ๋อ มาครั้งนั้นเนาะ ตอนนั้นก็มาอยู่พี่น้องเอ้ยเนาะ มา แต่ว่าบ่เห็น ครับ น้องยิ่งลักษณ์เพิ่น โอ้ ขี่รถไฟฟ้าก็เป็นละบาดน่ะ โอ้ ยังมาอีก ไกลแท้ ไกลแท้ เนาะ อยู่ไกลแท้ เอามา มาพี่ ยังมาใกล้ๆ มาใกล้พาพี่ มาแล้ว สบายดีเด้อ ใช่น้อง ใช่น้องยิ่งลักษณ์นะ นี่ว่าน้องยิ่งลักษณ์นะ ครับ ไหว้ ไหว้พระอาจารย์มาก่อน หันหน้าพระอาจารย์พี่ ปิดหน้าพระอาจารย์ เออ นี่ๆๆ ละละ นี่ๆ อัน มา บ่าวพาเฮ็ดนี่ ไป ไป อันน่ะ เออ ลบอีก ลบอีก นี่ๆ เออ นั่นแหละบ่ โอ้ย แต่น้องก็ดีครับ เอา จำอาจารย์บ่ได้อีหลีดิ ขี่รถมาตอนนั้น ก็ไปขี่รถมาแล้วจอดเอาเงินให้ จำบ่ได้ เนี่ย เอาคือว่าหยุด 2 มื้อถ่าอาจารย์นี่แหละ เออ อยู่บ่ได้ซะ เออ มาหา น้องยิ่งรัก อยู่ห้องเฮียนเลยเถื่อ มาอยู่บ้าน มาอยู่เฮียนเลยเถื่อ ก็เลยบ่อันนั้น ไปนำเหมือนแม่เอ้ยเนี่ย พ่อมาแล้วก็แม่เอ้ยอ่ะ จ่มเลยเข้าวานนี่ จ่มเนี่ยพ่อมาหาเฮาเลยนั่นนี่ แม่ คือว่าจำบ่ได้ เออ เพิ่นก็มาแล้ว มาคุมื้อหลายก็ได้อ่ะ เออ โอ้ อาจารย์หลายเนาะ เป็นไข้ไอสิ เป็นไข้ เป็นไข้ไอเบิดตัว มื้ออื่นไปโรงเรียนบ่มื้ออื่น โอ้ย ไปโรงเรียน ว่า อายุจักปีแล้ว โอ้ อายุ 10 ปี ข่อยเดา ข่อยเดา บอกพระพุทธ บอกพระพุทธไถรถมานี่ก็ได้ เป็นไข้แล้วเบิ่งนี่ก็ได้จ่อยลง จ่อยลง เดาอยู่นะ ไม่ได้เกิดงามหรอก อาจารย์เกิดมาให้ แต่ว่าบ่ฮู้ว่าสิใส่ได้บ่นะ อันเดียวกันบ่นะ มื้อนี้ไปหาหน่อไม้แต่เช้าพุ้นแม่เลยเมื่อยหาอยู่วันนี้สินะ ไปผู้เดียวหาฮอด อ๋อ จักจั่นหลาย ไปบ้านเขาชั่วไป อาจารย์เพิ่นเอาเครื่องของมาให้น้องยิ่งรักเพิ่นพี่น้องเนาะ ยิ่งรัก นี่คือสิแม่นแม่ตู้เพิ่นว่ากับพ่อตู้เพิ่นบ่ ที่ใด ไปผู้เดียวแต่ว่า กระเป๋า จับเครื่องนะ โอ้ จะได้ที่เรายามันนั่น บ่ได้กินข้าวหลายมื้อแล้ว มันเป็นไอนี่แหละ ไอไม่ไข้ ทั้งไข้ทั้งไอ ห้องหมออะไรอยู่ไกลนะ อยู่นี่นะ เออ เมืองเนี่ย เมือง เวลาไปใส ไปเมืองนากายนี่บ่ เออ เมืองยมราช อ๋อ เมืองยมราช ทางแบ่ง อ๋อ ทางแบ่ง เสียงอาจารย์เนาะ เขา ยมราช เขาอาจารย์ เสียงดีเนาะ น้องผู้นี้เนาะ เจ้าเป็นแม่ตู้บ่เจ้า เพิ่นเป็นแม่ตู้บ่นี่คือไง เมีย เมียเจ้าบ่ นี่หลานบ่คือไง ลูกเลยบ่ เดียวนี่แหละ ลูกผู้เดียวนี่ โอ้ นึกว่าหลานบ่แม่นเนาะ บ่แม่น เฒ่าแล้วก็ได้ลูก เออ ลูกผู้เดียวนี่ก็บ่มีเลย ผู้กกก็แม่น ผู้หล้าก็แม่น ผู้หล้าก็นั่นนี่ กกก็นั่นนี่ พากันมาแต่ไฮ่ถ่านบ่ บ่ มาแต่เกี่ยวหญ้า เกี่ยวหญ้า เกี่ยวหญ้าบ่ บ่ไปปลูกมันต้นนี่แหละ โอ้ ต้นนี่แหละ เอา เอาอีกก็เอาละ เพิ่นเป็นพ่อกับแม่เนาะ แต่ว่าลูกสาวผู้เดียว เอา ได้ลูกตอนเฒ่าเพิ่นว่า ตอนเฒ่า มีตัวเดียวก็เล่าเลยแหละ นี่จักจั่นมันคือหลายทางนี้เนาะ อยู่ตรงกกอันนี้ เต็มอยู่เนาะ แม่น พวกเขาดีๆ เด้ เขา แม่น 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 รู้จักเพิ่นบ่ แน่นอน แน่นอน เดี๋ยวจักเพิ่นมาเลย มาเลย เบิ่งก็แล้วเนี่ย พ่อจ่มอยู่แต่ละทีแล้วพ่อบ่มาหาเลย ไล่ดูทีดีกินแล้วบ่เสียเนี่ย จ่มหมดแล้วอยู่ เอาน้ำหมึกเนาะ ไปจ่มที่นี่ก็นอนเอา ไปก็นอนป่า นี่เฮือนเพิ่น เฮือนน้องเพิ่น วิวพี่น้องเนาะ ฝนตกบ่จักหม่องผมเนี่ย อ๋อ วิวสวยงามเลยพี่น้องเนาะ ไป มันมีรถไฟฟ้าอันหนึ่ง หลัก เดี๋ยวเราจำให้วะ อาจารย์เพิ่นมาแจกเครื่อง มาหากับทางน้องวินรัตน์ ได้เสื้อ โอ้ งามตัว พอดีว่าใส่ไว้ พอดีว่า เพิ่นบ่เคยเด้ เพิ่นบ่เคย ให้นกเมา เขาใส่ดินสอใส่สิ ใส่ไว้นั่นเองเนี่ย คอยบอกแล้วเนาะ บ่เป็นบ่บอกเนาะ พอแล้วคือกันกับเฮา ไปป่าไปดงแล้ว ฮู้หมู่ฮู้บ่ฮู้ตอบ ป้าจะเอาบ่ เอาเสือ คอยเพิ่นอยู่เนาะ เอาพี่น้องเอ้ย แจกเสื้อครับ ไอ้ไม้มันนะครับ เอาแฟนเพิ่น สบายดีเด้อ ยิ้ม อมแล้วยิ้ม อมแล้วยิ้ม อย่าไปแทนมันอมเนี้ยอารมณ์ดี ถือกันเนาะ ยิ้มกันเลยดิ ยิ้มตลอดว่ะ ยิ้มตลอด สบายดีเนาะ โอ้ย น้อยนะครับ มันก็ไปแล้วเนาะ ไปไว้ ย้าย โอเค ย้าย โอ้ กำลังสิจัดสถานที่ปลูกมันได้เนาะ เฮ้ย อ้าว โห กลัวอะไรมา มันเนาะ เอาคนเพิ่นมาบ่ เออ แล้วเอาไปเอา เตรียมปลูกมันเลยเนาะ อ๋อ เอาให้ลูกผัวเมียผู้นี้บ่ แม่นบ่ อ๋อ อ๋อ ไปเฮ็ดเวียก ตัวไปเวียกบ่ ดีใจแล้ว เสื้อ โดย เนาะ แจกเสื้อเพิ่น เข้าไปในมีบ้านอีกบ่ มีบ้านบ่ บ้านหยังเกาะข้างใน บ้านพิสิไค บ้านพิสิไค พิสิไคเนาะ โอ้ย หลายๆ เด้อ เออ ขอบใจหลาย โดย สาธุเนาะ โอ้ จักจั่นเนาะ แม่น ฮะ พอแล้ว โอ้ จักจั่นหลายเลยพี่น้องเนาะ ต้องว่าเผื่อได้ใส่ไม้กันสั่นเลยพี่น้องเนาะ โอ้ ได้เกิบใหม่อีกบาดนี้ เออ สีงามเลยเนาะ เออ มึงอ่ะ อย่าลืมไม้สิ 35 ฮะ โอ้ เครื่องกับพี่น้องเต็มโต๊ะอยู่เนาะ เครื่องเต็มโต๊ะเลย แม่น บ่ได้เครื่องเฮียน กะสิลมแน่พี่น้องเนาะ เพราะว่าบ่าวเผยบ่ได้มีไม้ใส่ ไม้บ่าวเผยมันฮู้ว่ามันเป็นหยัง ใส่บ่ได้เลยพี่น้องเนาะ เสียบใส่กับไฟกับแบบบ่ได้ยินเสียงนะพี่น้องเนาะ เสียเบิดแล้ว ตายเบิดแล้วไม้กับพี่น้อง มันเป็นเองมันนะพี่น้องเนาะ เพราะว่าบ่าวเผยบ่เฮ็ดหยังเลย เครื่องมันเต็มตู้เต็มโต๊ะเนาะ ตัวนี้คือสิได้อยู่ตัวนี้ เพราะมันป้อม จะได้อยู่ ใส่ได้ ต้องนี้ล่ะ ตัวใหญ่ ตัวใหญ่ใส่บ่ได้ พอดี เออ พอดีอะ ไปสนุกล่ะ พอดีบ่เจ็บตีน เสื้อใหญ่เนาะ ถืกใจบ่ เออ ถืกใจ ถืกใจว่าซั่น โอ้ มันสีเดียวกันตัวนี้ โอ้ย สีเดียวกัน เอาขึ้นเรียกคู่หนึ่งเฮา หรือว่าให้นั่งเสื้อคู่หนึ่ง อันนี้เบอร์ใด เบอร์ใดอ่ะ อันนี้เบอร์ใด เบอร์เดียวกัน เบอร์หนึ่งด้วยกัน ตัวหนึ่ง เบอร์หนึ่ง เอาอันนี้ถุงเท้า ถุงเท้า ถุงเท้ามาให้พร้อม ครบชุดเลยนะ เข่า ถุงเท้า รองเท้า ถุงตีน ถุงตีน เข่า อันนี้เข่า ข้าวเจ้า กินเป็นบ่ข้าวเจ้า กินเป็นหรือเปล่า อ๋อ ดีใจนำน้องยิ่งลักษณ์เพิ่น เด็กน้อยกินบ่ได้ขนม ไอ ไอกินบ่ได้ โอ้ย ไอกินคือมันแหละ เฮ็ดจั่งใดเนาะบาดนี้ เพิ่นเอาของให้แล้วเฮ็ดจั่งใดเนาะบาดนี้ เอ้ย บาดที่นี่เนาะ เออ ยกมือขอบใจเพิ่นเด้อ ขอบใจเพิ่นเด้อ เอา เอา เพิ่น ยกมือขอบใจเพิ่นเด้อ เอา จั่งซั่นแม่ตู้พาเว้าเบิ่ง นบ เออ โอ้ย มันแก่นยืนยาวหมดทุกผู้ทุกคนทุกตนทุกองค์ ให้ไปไสก็ไป รอดข้ามมา รอดถึง ให้ค้ำให้คูณ มูลขึ้น ผู้รักแล่นมาให้ ผู้ใบ้แล่นมาปัน ผู้บ่ทันให้แล่นมาส่ง เนี่ยพ่อเอ้ย หมดทุกผู้ทุกคน เขาบอกฟัง เนาะ อยู่ดีมีแฮงคือกัน เอ้ย แสดงว่าผู้ส่ำกันกับน้องเตี้ย กับน้องเตี้ยเนาะ ผู้ส่ำกันเนาะ แม่น ส่ำกัน แต่ว่าผู้นี้สิโยงอยู่ เออ เกือบก็ใส่ เกือบกับผู้นั่นก็เนี่ย คันมันอันนั้นเอาเกาะเอามาสิใส่จังสิ แม่น อ๋อ ลองใส่ เอาใส่ทางนี้ เอาใส่ ลองใส่ทางนี้ก็ได้ เอานี่ขอไว้ ใส่สองข้าง ขอไว้ ใส่สองข้างจังเนี่ย เอาใส่เบิ่ง เบิ่งดู ใส่เป็นบ่ ใส่ดู เออ ใส่แล้วก็เอาเกาะหลังไว้ เออ พอดีเลยแบบนี้นะ พอดีเลยกัน ใส่ลอง เพื่อใหญ่ เรื่องพอดีแล้วเพื่อใหญ่ เอาเพื่อ ลองแน่นแล้วนะ ใส่ลองเนาะ คน โอ้ พอดีพี่แล้ว เออ มันใหญ่เอาอยู่ว่ามันใหญ่ โอ้ น้อมดิ เอาไปแจกแม่ออกข้างบนได้ไป บ่ เออ อยู่ดี นี่อยู่ กินอยู่น้ำสูง เอาไปให้นะ ผู้ใดจะเอาไป เอาน้อมไปแจกแม่ออกข้างบนได้ ออกเลย ฮะ เวลาเนาะ เพิ่นบ่ตามเนาะ เออ ไป อันหนาพี่บอก มีจักนั่นก็เอา ไปกับพี่ใหม่ก็แล้ว พี่บุ๊ค โอเค เนี่ย นกมือขึ้น ผมถือก็ได้ครับ เอาหนึ่ง เด้อ โอ้โต้ แนมมาแน่เด้อ เอาเด้อ หนึ่ง สอง สาม เออ หนึ่ง สอง สาม โอ้ งามเพิ่นไปแจกนมอีก เอาพี่น้องเนาะ ก็ถือว่าสำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้วพี่น้องเนาะ พบพ้อกันคลิปหน้าคลิปต่อไปเนาะ เพิ่นก็ได้แจกคงแจกเครื่องเรียบร้อยแล้วพี่น้องเนาะ นี่เป็นเฮือนของน้องเพิ่นนั่นแหละพี่น้องเนาะ เพิ่นก็อยู่แบบวิถีชีวิตอยู่บ้านเพิ่นเนาะ โอ้ หม่องนี้ อ๋อ สุดปลายเลยนี่เนาะ สุดปลายเลยหม่องนี้ เอาพบพ้อกันใหม่เด้อพี่น้องเนาะ ถ้าผิดพลาดอะไร ขอโทษขออภัยเบิดสุผู้สุคน เบิดทุกท่านเนาะ สบายดีพี่น้องเด้อ สบายดี ภูเขางามๆ วิวงามๆ พี่น้องเอ้ย